星期一，一架小型飛機喺密歇根州東南部嘅一片田地中墜毀，造成1人死亡、1人受傷。飛機於上晝11點半左右從 Ann Arbor 起飛，並於當日下晝大約1點喺 Washtenaw 縣同 Nuwauny 縣嘅邊界墜毀。住喺附近嘅居民目睹咗墜機過程，稱飛機垂直墜落嘅時候，飛行高度約為1000尺。當局表示，墜機嘅時候，飛機上有2人，一人喺現場被宣布死亡，另一人被運往醫院。國家運輸安全委員會將對此事展開調查。天下衛視記者編輯報道。